రాత్రికాల ప్రార్థన. పరిశుద్ధుడా, ప్రేమ కలిగిన తండ్రి, కృపగలిగిన దేవుడా, మహోన్నతుడా, పరిశుద్ధాత్ముడా, మీ పరిశుద్ధ నామానికి మహిమ కలుగునుగాక. జీవాధిపతివైన దేవుడా, గడిచిన కాలమంతయు కాచి కాపాడి బలపరిచి భద్రపరిచి క్షేమమును ఆరోగ్యమును ఆయుష్ను నెమ్మదిని సమాధానమును దయచేసినందుకు వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాను. ఈ దినమును చూడక, ఈ సమయమును చూడక ఎంతోమంది గతించిపోయారు, ఎంతోమంది నశించిపోయారు. ప్రభువా, మీరైతే మీ కృపచేత నింపినందుకు స్తోత్రాలు, మీ కనికరము చేత నింపినందుకు స్తోత్రాలు, మీ దయచేత కప్పినందుకు స్తోత్రాలు చెల్లిస్తున్నాను. జీవాధిపతివైన యేసయ్య, మా ప్రార్థనలు మీరు ఆలకించండి, మా మనవులను అంగీకరించండి. మాలో ఉన్నటువంటి చెడును, మాలో ఉన్నటువంటి దుష్ట స్వభావమును తొలగించి మీ శక్తి కలిగినటువంటి కార్యాలు మా ఎడల మీరు జరిగించి మీ నామమునకు మీరు మహిమను తెచ్చుకోవలసిందిగా మీ సన్నిధానములో ప్రార్థన చేస్తూ ఉన్నాను. తండ్రి, మీకు స్తోత్రాలు. అనేకుల కొరకు చేయబోయే ఈ ప్రార్థనను మీరు ఆలకించండి, అంగీకరించండి. ఈ ప్రార్థన ద్వారా వారు బాగుపడడానికి, విశ్వాసములో ప్రభా తండ్రి ముందడుగు వేయడానికి మీరు కృప చూపించమని ప్రార్థన చేస్తున్నాను. కామెంట్స్లో ప్రార్థన అవసరాలు తెలియజేసినటువంటి ప్రతి ఒక్క బిడ్డను మీరు జ్ఞాపకం చేసుకోండి, ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకోండి. నాయన, దయచేసి కనికరించండి, దయ ఉంచి కనికరించండి. నజరేయుడైన యేసుక్రీస్తు నామములో జీవాధిపతివైన దేవుడా, మీకు వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాను. ప్రభువా, ప్రతి బిడ్డను ఆశీర్వదించండి, వారి అవసరతలు తీర్చండి, వారి అక్కర్లు తీర్చండి. వారికి ఉన్నటువంటి ప్రతి విధమైన సమస్య యావత్తు నుంచి విడుదల కలుగ చేయవలసిందిగా మీ సన్నిధానంలో ప్రార్థన చేస్తున్నాను. తండ్రి, మీకు వందనాలు, స్తోత్రాలు. ఈ సమయంలో రోగముల చేత, బలహీనతల చేత బాధపడుతూ ఉన్న ప్రతి బిడ్డను మీరు జ్ఞాపకం చేసుకోండి, ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకోండి. వారిని కనికరించండి. వారిలో ఉన్నటువంటి ప్రతి బలహీనత యావత్తు నుండి యేసుక్రీస్తు నామములో విడుదల కలుగును గాక అని ప్రార్థన చేస్తూ ఉన్నాను. దయచేసి కనికరించి మీ కార్యాలను జరిగించి మీ నామానికి మహిమ తెచ్చుకోండి. ప్రభువా, ఎక్కడెక్కడ ఆ బలహీనులు ఉన్నారో నాయన, వారందరినీ మీరు స్వస్థపరచండి, వారందరినీ మీరు ముట్టండి, వారందరినీ బాగు చేయండి. వారి జీవితాల్లో స్వస్థత కార్యము మీ నామములో జరుగును గాక అని ప్రార్థన చేస్తూ ఉన్నాను. తండ్రి, మీకే వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాను. రక్షకుడా, విమోచకుడువైన ప్రియమైన పరలోకపు తండ్రి, మీకు వందనాలు, స్తోత్రాలు. అదే విధముగా సంతానము లేక బాధపడుతున్న ప్రతి బిడ్డను జ్ఞాపకం చేసుకోండి నాయన. ప్రతి బిడ్డను మీరు దర్శించండి. నజరేయుడైన యేసుక్రీస్తు నామములో వారి బలహీనతల నుంచి, అయా, ఎందుకు సంతానము వారికి కలగట్లేదో, అయా, వారిలో ఉన్న ఆ బలహీనత, దుష్ట కార్యములు, దుష్టుని పన్నాగాలన్నిటి నుంచి విడుదల కలగచేసి మీ యొక్క బాహువును బిడ్డలమై చాపి వారు సంతానము పొందుటకు కావలసిన మీ కృప, మీ శక్తి, మీ యొక్క సన్నిధిని, క్షేమమును ప్రతి బిడ్డకు మీరు అనుగ్రహించవలసిందిగా మీ సన్నిధానములో ప్రార్థన చేస్తూ ఉన్నాను. తండ్రి, మీకు వందనాలు. రక్షకుడవైన దేవుడా, విమోచకుడవైన ప్రియమైన పరలోకపు తండ్రి, మీకే మహిమ కలుగునుగాక, మీకే ఘనత కలుగునుగాక. స్వామి, దయచేసి కనికరించుమని, మీ కార్యాలను జరిగించమని మీ సన్నిధిలో ప్రార్థన చేస్తున్నాను. అదేవిధముగా అప్పుల సమస్యల చేత బాధపడుతున్న ప్రతి బిడ్డను జ్ఞాపకం చేసుకోండి. వారి అప్పుల బాధ నుంచి విడుదల కలుగునుగాక, వారి అప్పుల సమస్య తొలగిపోవునుగాక, వారి అప్పుల బాధ యేసు నామములో తండ్రి తీర్చబడునుగాక అని ప్రార్థన చేస్తూ ఉన్నాను. ప్రభు, అప్పులు తీర్చుకోవడానికి కావలసిన మీ బాహువును వారి మీద చాపండి. వారి అయా తీర్చుకునేటువంటి కృపను వారికి దయచేయండి. ప్రభువా, నీకు వందనాలు, స్తోత్రాలు. వారు అప్పుల బాధను బట్టి కృంగిపోక, కృషించిపోక, ప్రభా నీరసిల్లిపోకుండా, ఇదిగో ప్రభా తండ్రి, ఆత్మహత్యకు గురి కాకుండానట్లుగా మీ సహాయాన్ని వారికి దయచేయమని ప్రార్థన చేస్తున్నాను. తండ్రి, అయా, మీకు వందనాలు, స్తోత్రాలు. ఘనమైన మీ కార్యాలను, ఉన్నతమైన మీ కార్యాలను మీరు జరిగించి
మీ నామమునకు మీరు మహిమను తెచ్చుకోవలసిందిగా మీ సన్నిధానంలో ప్రార్థన చేస్తూ ఉన్నాను తండ్రి. మీకు స్తోత్రాలు. దయచేసి కనికరించండి, దయ ఉంచి కనికరించండి. శక్తితో, బలముతో, కృపతో మీరు నింపి మీ నామమునకు మీరు మహిమను తెచ్చుకోవలసిందిగా మీ సన్నిధానంలో ప్రార్థన చేస్తూ ఉన్నాను తండ్రి. మీకు స్తోత్రాలు. అదే విధముగా ప్రభా తండ్రి, అయా మంచి వర్షపాతం నమోదవడానికి సహాయము దయచేయి. వర్షాలు పడాలి ప్రభా. వర్షాల ద్వారా తండ్రి మీకు పంటలు బాగా పండాలి, రైతులు సంతోషముగా ఉండాలి, పంట దిగుబడి బాగా రావాలి. అట్టి విధముగా మీరు దీవించి ఆశీర్వదించవలసిందిగా మీ సన్నిధానంలో ప్రార్థన చేస్తూ ఉన్నాము తండ్రి. ప్రభువా, సరి అయినటువంటి వర్షపాతం, సరి అయినటువంటి వర్షాలు త్రాగునీటికి, సాగునీటికి కావలసినటువంటి భూగర్భ జలాలు పెరగడానికి మీరు సహాయము దయచేయమని ప్రార్థన చేస్తున్నాను. రైతులు ఆత్మహత్యలు చేసుకోకుండానట్లుగా సహాయము దయచేయి. వారి పంటలు మంచిగా పండడానికి, ఏపుగా పండడానికి సహాయము దయచేయి. ప్రతి బంధకాలు, ప్రతి అవరోధాలు, ప్రతి అడ్డంకులన్నీ కూడా తొలగించండి. ప్రభువా, నీకు వందనాలు తండ్రి. మీకు స్తోత్రాలు చెల్లిస్తున్నాము నాయన. చాలామంది రైతులు పొలాల దగ్గర కరెంట్ షాక్ కొట్టి చనిపోతున్నారు. దయచేసి కనికరించండి. అటువంటివి జరగకుండానట్లుగా మీరు కృప చూపించమని మీ సన్నిధిలో ప్రార్థన చేస్తూ ఉన్నాము తండ్రి. మా గొప్ప దేవుడవు, శక్తిమంతుడవైన, ప్రియుడవైనటువంటి పరలోకపు మా తండ్రి, మీకే వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాను. దయచేసి కనికరించండి. జీవాధిపతివైన దేవుడా, మీకే వందనాలు. వాగులు, చెరువులు, కుంటలు నిండాలి, పొరలాలి ప్రభా. ప్రజలందరూ సంతోషముగా ఉండునట్లుగా మీరు కృప చూపించమని మీ సన్నిధానంలో ప్రార్థన చేస్తూ ఉన్నాము తండ్రి. మీకు వందనాలు, స్తోత్రాలు. వర్షాల ద్వారా ఎవరు నష్టపోకుండా తండ్రి ప్రభా, తన ప్రాణ నష్టం కానీ, ఆస్తి నష్టము కానీ జరగకుండానట్లుగా సహాయము దయచేయమని మీరు తోడుగా ఉండి నడిపించమని ప్రార్థన చేస్తున్నాను. మా దేశాన్ని జ్ఞాపకం చేసుకో, మా దేశ నాయకులను జ్ఞాపకం చేసుకో. వారికి మంచి మనస్సును దయచే. ప్రజలందరినీ ఒకే మనసుతో ప్రేమించగలిగిన వారుగా, ఒకరిని, ఒక గుంపును ఒక విధముగా కాకుండా ప్రజలందరినీ ఒక విధముగా ప్రేమించే మనస్సును వారికి దయచేయండి. అటువంటి మనస్సును వారికి దయచేయండి. దుష్ట స్వభావమును, దుష్ట ఆలోచనలను చెడగొట్టండి ప్రభా. అహితోపేలు ఆలోచన చెడిపోయినట్లుగా వారి దుష్ట ఆలోచనలు చెడిపోవాలి తండ్రి. మీకు స్తోత్రాలు. మా దేశ ప్రజలందరూ మంచిగా ఉండాలి, ఆరోగ్యదాయకంగా ఉండాలి, సుభిక్షంగా ఉండాలి, క్షేమంగా ఉండాలి ప్రభువా తండ్రి. మీకు స్తోత్రాలు. అయా పిల్ల పాపలతో దీవించబడాలి, ఆశీర్వదించబడాలి. కుటుంబాలు సంతోషంగా ఉండాలి, కుటుంబాలలో క్షేమం ఉండాలి, కుటుంబాలలో శాంతి ఉండాలి, సమాధానం ఉండాలి. దీవించి ఆశీర్వదించు. దేశ ప్రజలందరికీ క్షేమము దయచేసి మీ నామానికి మహిమ తెచ్చుకోమని మా ప్రార్థనలన్నీ మీరు ఆలకించి అంగీకరించి సమాధానము దయచేసినందుకు వందనాలు, స్తోత్రాలు చెల్లిస్తూ యేసయ్య ఘనమైన ఉన్నతమైన నామములో ప్రార్థన చేసి వేడుచున్నాము ప్రియమైన పరలోకపు తండ్రి. ఆమెన్, ఆమెన్. దేవుడు మనందరినీ ఉన్నతముగా దీవించి ఆశీర్వదించునుగాక. ఆమెన్, ఆమెన్.